YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကြာတည်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာကဲကဲကဲကိုလိုကိုကိုတိညာနော်နော်တာဝန်ကျင်အောင်လုပ်ကြနော်ပတ်ဆက်ကတော့အပြည့်လုံးကျင်တယ်အလောက်ကျတော့ကောင်းကောင်းမွန်မွန်မလုပ်ကျင်ကြဘူးဟုတ်မလားလုပ်ငန်းထဲမှာအိမ်ငိုင်နေတယ်ဆိုရင်တော့ဘာကြော်ရဲ့လက်သီးမင်းတို့သိတယ်နော်ဟမ်ယောက်ျားတွေဖြစ်ပြီးတော့အကုန်လုံးခိုကပ်နေတယ်ကိုလိုကိုကိုတာဝန်ကျင်အောင်လုပ်ကျောင်းဘာဟုတ်ကောင်းလည်းကောင်းအောင်ကြီးလည်းကျောင်းဘာလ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 ာကဲမင်းတို့ကွာငါအရင်းကြီးတဲ့ကဲမင်းတို့ဟမ်ဘာပြောတာကြားလားကြားပါလေကွာကြောင့်အေးကြားလာတဲ့အလုံးလုံးပြဖို့အရင်ကြီးတယ်ကွာဟုတ်ဟမ်ကောင်းတော့ကောင်းပါနောက်လိုက်ကကောင်းတာဟုတ်ကောင်းတယ်မင်းကွှဲဟုတ်ကောင်းတယ်တကားကိုနားထောင်ကြရပါအခုမင်းလေတော့ကဟုတ်အင်းငယ်နေကအကောင်တွေ့ရငါကြီးခေါ်လာခဲ့ဟုတ်ငါတခါလေးအလုပ်လုပ်ဟုတ်ဘုဒ္ဓတေတော့ဟုတ်ကျောင်းမေးပါလို့ဘာမှမခံဘူးမေးမှလိုက်သွားဦးကျော်လေးညားရှာဖယောင်ပါကြာကျိန်လုံးကျိန်လုံးရှာနေတာဦးကျော်လေးအဲ့ဒီကျိန်လုံးကအိမ်လုံးမှာရှိပါမလားဗျခမင်းလောက်ခမင်းဗျဟင်ကွန်ဒတန်းလုံးလုံးရှိတဲ့ကျိန်လုံးလေးကိုခမင်းသိထားမသိနိုင်ဘူးဆိုတော့ခမင်းကိုကျုပ်ကဘယ်နေရာမှာသွားပြီးပုံသားလို့ရမှာလဲဟမ်ဒီလိုပါဆရာမနေ့ကလေစကြက်ထဲမှာမင်းကြီးအတော်ပြီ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 ခမရစင်ကြီးနေပေးတယ်တော်ပြီတော်ပြီခမရအဖေကကျုပ်ကိုစင်ကြီးပေးဖို့ရပါလားဒါကြောင့်ခမရစင်ရဲနေတာစင်ကြီးပေးတဲ့ပတ်သက်သမင်းငတ်တက်တယ်ဆိုတော့ခမရကြောက်ရမှာလားခမရကိုကျုပ်ပြောရင်လေကျုပ်ကငြေကြီးဦးမယ်ဟမ်ခမရပြောဘာကျနေဘယ်နိုင်တော့ဟမ်ဘယ်နိုင်ကြောနေဟမ်ဘာလဲအခုချိန်ကြီးမလွတ်ရသေးဘူးအခုချိန်ကြီးဘာလို့ဘာလို့ဘုကာလုံးကကကနာနေစနဲခမရနွားစကြက်မှာခမရအကြီးကမူးပြီးအိတ်နေတာတို့ပါတို့တို့သိတယ်ဆိုရင်မကြော်ရလက်သေးသေးရတော့ကြီးတာတွေငယ်တာရှောက်မှာမဟုတ်ဘူးတော့နားရလားနားရပါလားဆရာနားရပါဘွားတော့ဘွားတော့ဘွားဘွားဘာတမိုးလေးတွေပြောလိုက်ရတဲ့စကားအပြုတ်ကိုတင်းရအောင်ထွက်လိုက်အမလပွေးနာနာကွာဟာလောက်ထားခွိုင်းများခွိုင်းဟာကုန်ပါပြီကွာလို့ကုန်ပြီကွာကုန်ပြီကွာကုန်ပြီကွာဒီလောက်အကုန်စားတယ်ဟေးအော်လေဟာမင်းတို့အလုံးမလုံးဘူးဟုတ်လားဟာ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 
มินุกงเนาะเลยลู่แม่โค้แม่ตะญาไต่แม่พี่เอถองเน้อโหย่อมแม่ฮะมาเจ้มินุไอ้ห่าไม่มาดิเจ้ฮะอะลึกโกบะลอกชูซาเลยอะกูงาเป้เกินเน้อโหตั้วดาเป้เกินเน้อมินุดีมาเพ้ใหญ่นี่แหละโซโลตูโลไล่ปะลงงาตีดามินุตลอดอต้องมะจ่าเลยกองนี่ฮะบ้าจัวเสียดนาเน่ပြောดาเนาะเสียดนาเน่ပြောดาอ๋อมินุอ่ะมะนากันอู้โซยิงบ้าจัวเลยกะยูไซซาบะลู่อู้กว่าน่าเลยล่ะงาอะลึกโกอะกูลงถั่วเฮ้ยมินชิถั่วไม่ยอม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 ไกว่าง้าวไอ้หลอกนี่บ่สู้บ่นะกว่าตั้วมาเลยงาไม่ใช่มีสิมาเป็ดมากว่าตะหลอกต๋องแย่นะตะจี้โหไม่ใช่หว่ากว่าใช่หว่ากว่าเฮ้ยไอ้กว่าแย่แท้กว่าตะจี้อย่าเค้าเนี่ยจ้องงะแยจี้ออกไม่ลงเนี่ยเค้าเนี่ยโปล่ะเองเค้าเนี่ยซินเย็นซินเล่จี้เป๋นอกกูยัวคลีดิลองกะซาไม่ลงไม่หยองไถ่ล่ะน่าเลยล่ะไอ้บัวไอ้บัวนี่ขอตัวอะเป็ดไปได้แล้วซิกะกะกะตกตกไปแล้วนี่มันไม่ป่วยอ่ะเราไปก่อนเลยป๊าพ่อกองนี่ลงดีกว่าเดี๋ยวก่อนอยู่ไซมันลงไม่ใช่แต่คาจ้ะรอโกบ้าจ๋อโกบ้าจ๋อโหด้าตาลีจูทุบไปบ่าวอตู้ไม่จ๋าได้กองกะมี้อยู่เลยเอาลูกดิเป็ดกองจ้ะเป๊ะๆเนี่ยเปลี่ยนมามั้ยล่ะมาอย่างนี้กองนี่กว่ามอมบ้าจ๋อหมอบ้าจ๋อลีอูสกาลีเนเน่ပြောเสียหาชิโลอ่ะดอดดอดดอดพี่ตะจีไม่ပြောแน่ดอไม่ပြောแน่ดอตะจีပြောแม่สกาโหจุกก็ตีนี่แหละอกูตะบงโบริโหสัจจีปี้ผู้ห่างวยไม่ปี้หลุจุกอยู่ล่ะตองอ่ะหมอบ้าจ๋อเยตะเว็ดหลอกนี่บาลูนี่ย่าบีไม่ပြောแน่ดอลูกขะมียวก็ပြောนี่ดิตะบงโบสัจจีปี้ผู้จังกันแน่ล่ะจุกใส่ปี้อะกูล่ะแหละจุกใส่ไปอ่ะแม่สุดาไม่ล้นลงล่ะဟုတ်တော့ဟုတ်ပါတယ်မမကျော်ရေဒါပေမဲ့ဒီတကားကြိုက်နေဥအမြန်ဆုံးဆက်နေအောင်ကျုပ်ပါမှာပါကွာနော်တကြီးရေကျုပ်ကြမှုတဲ့စကားကနှစ်ခုပါလေနောက်တစ်ခုတော့ထပ်တူအောင်မလို့ဖြစ်နေပြီတိလားဘာများလဲမမကျော်ကျက်တော့ရေနတ်အုံးရွှေချာပြမရအခုတကားလည်းကျုပ်ကနေပြီးတော့ထပ်ပြီးတော့တကြီးပေးရမယ်ဆိုရင်တကြီးပေးငွေကျက်တော့ရေနတ်အုံးရွှေချာပြမရဆိုတဲ့စကားတိုင်းဖြစ်နေပြီဗျဟုတ်တော့ဟုတ်ပါလေကွာဒါပေမဲ့လေဟိုဘာဒါပေမဲ့လေဟမ်အဲ့ဒီဓမြတွေ10ရောက်15ရောက်နောက်နဲ့ရွာဝင်နေစက်ကြီးတောင်းနေဓမြတိုက်နေအခုတကြီးရွာမှာအုပ်ချုပ်နေတာကြီးဟအယောက်900ကျော်လောက်ရှိတယ်အုပ်ချုပ်နေတာပြန်ချပေါ့ဘာဖြစ်လို့ကြောက်အောင်မလဲအဲ့ဒါလည်းမလို့ရဲပါဘူးကွာဒီမှာကြက်ဥကိုကြောက်ခဲနဲ့ထုတ်သလိုလေရွာလုံးကိုမီးရှို့ပစ်လိုက်မှဒုက္ခတွေများပုံမအောင်ပဲကွာဟိုဒီတိုင်းနေစက်ကြီးပစ်လိုက်တာမှဟုတ်ချင်းနေအနေထိုင်နေမှာပြတ်မှာကွာ။ဩဒီတိုင်းလေးစက်ကြီးပေးလိုက်ဘူကောင်းတယ်။ကောင်းတာဟော။အဲ့ဒါဆိုလဲပြီးရောဒီမြေနေမှာသွားစား။နော်ကျုပ်တော့မပေးနိုင်ဟုတ်ပလား။ကဲသွားတော့ခမရသွားတော့နော်ကျုပ်ဒီမှာအလုပ်တွေရှိတယ်။ဘာမှမပြောနဲ့သွားတော့လို့ပြောနေတယ်တကြီး။ဟုတ်ကဲ့တခုကြာရောက်ပြန်ပြီ။ဘာတခုမှအသုံးမကျတဲ့တကြီး။ရွာဝါမြတ်တကြီးလုံနေတယ်။လွတ်လည်လေးရတာပြီ။တကြီးကလည်းရောက်နေပြီ။အခုချိန်ကြီးတပုံတွေကိုဆက်ကြည့်ပေးနေရကဲမင်းတန်းလိုက်ပါဦးကွာအဲ့ဒါတွေပြင်လုံးလိုက်ပါမယ်ဟာနားတော့နော်အာရောက်ဘယ်ဟာဟိုလက်ဖက်လေးစားရင်းနှွေးလေးတောက်နားယူလိုက်ပါဦးကွာအဲ့ဒီအလုပ်တွေပြင်ဆက်လုပ်လိုက်ပါမယ်ဒါနားယူလိုက်နော်နားပါဟာ
Nang lu deh, siapa? Aku lu dah lama tidak jauh. Tala, tangan lu ni. ดูเรื่องนี้ตรงเลยอ่ะว้าชิมะดูบาลูเลยมาเจียมาเลยว้าชิมะแต่หัวกองมีอะไรเราได้ดูโชว์เลยเนี่ยว้าไอ้เราสบายดีคุยเอาเด็กกูบ้าจะอยากหัวเนี่ยลาบีตีซ่ากันลาดเอาละไม่พี่รู้เลยอย่างนี้สูดได้สูจะกันจะพักเจ้าแค่บีเย็นนี้จะเอาเลือดเอาลอยอะไรอย่างนี้กูว่าจะอยู่สูดเนี่ยสูดเนี่ยอะไรอารู้ยังมาเดี๋ยวฉันอยากฉันอยากกูตัวสูบจะไม่มาจีนเอา กูว่าจะเอาไปเสียกาซิกาซิจะไม่ใช่เป็นอะไรวะเฮ้ยไอเราเลวีเป็นเราเลยเส้นบินเราจวนอะไรอ่ะที่เราไม่ได้เราไปเช่าเลยอ่ะเฮ้ยเฮ้ยเดี๋ยวไอเจ้าคนนี้อ่ะไปดูการวิวย้ายแค่ไอเจ้าอยู่มั้งล่ะกูว่าจะเอาไปเช่าเลยเฮ้ยเราจะขายเลยเราไม่ได้เลยตู้กูได้แพงวิวเปล่าเลยเราอ่ะแม่เนี่ยไอเรามาต้องขายไปกูยี่เอ้ยเฮ้ยยี่ยงมาสบายตายยังไม่ได้เลยปะสันเฮ้ยเราช่วงกูยี่เจ้าตู้ฟ้าเดี๋ยวมีชีว
ไม่ใช่เด็กกูสุดเจ้ามาเลยปีละเว้ยไม่รู้ว่าละกว่าฮัลโหลไอ้หลุดมันมาเปลี่ยวอะไรดิ้นเลยทั่วกับกูก็จะตีอยู่แล้วเจ้ามันเดียวอะเฮ้ยยังไงเด็กกูไม่ชอบเอาเนื้อเลี้ยงเปลี่ยวลงเลยเนาะเฮ้ยเอาตามอ่ะไอ้สุดเรามีเนื้อเปลี่ยวแค่มาตีจานนี้บีเปลี่ยวแค่แม่กูนี่จ้าเพนน่ะตัวปีไหนเลยดอกว้าเรากูบ้าจะอยู่สุดท้ายมาเจ้าปีบีเดียวอีแต่ตาเลย ไปอุตส่าห์เจ้าเหยียบสบายจุ้ยดีสักการีเจ้ากูไปอุตส่าห์เส้นนี้เพี้ยบีละกูก็ว่าเจ้ากูตัวว่าไปอยู่วัดเลยล่ะเจ้าน้าหลานจะสบายมั่งหรือเปล่ามึงตัวว่าไปบ้านเลยบ้าเบี้ยวเลยจ้ามาง้าวตัวว่าไปอยู่ตัวว่าละฮะไม่ตัวสู้เลยก่อนมึงไม่ประสบการณ์ดีสักการีเพี้ยบถอดเลยกว่าฮะเนี่ยที่เนี่ยสบายเลยสีก้าวเลยกว่าฮะอัตราดูนู่นเลยก้าวเลยกว่า อะไรผมไม่อยากจะว่าไปอยู่ตัวว่าตัวมันล้นล้นละไม่ต้องตาบ้านเนี่ยพ่อมึงเอาเลี้ยงมันลงไหลเอาตาบ้าพ่อเจ้าเลี้ยงมันลงไหลที่ว่าอุตส่าห์ว่าเพื่อนเจ้าลูกที่เกิดขึ้นตัวเราว่าอุตส่าห์เลี้ยงมันสู้อะไรวะเนาะเจ้าว่าอุ้ยอย่าเบี้ยวอุ้ยอย่าเบี้ยวเนาะพี่อาศัยทั่วลาเลยสมัยนั้นนี่เลยเช่นสู้สู้คนนั้นนี่ไอ้ยันน่าจ้าหนี่เด็กนั่นนี่เจ้ามาขนาดงูอุ้ยอย่าเบี้ยวนะคุณเจ้าเนี่ยแต่เลี้
ขมย่ามาดิอนาแค่ไม่ใช่อดีตไม่ใช่เนี่ยบลูรู้เลยขมย่าชินเสร็จพี่บลูรู้ตัวมาเลยกูต้องขมย่าจุกกูเล่มแม้ซูเองเนี่ยกว่าเนี่ยนอกแต่ตะสินนี่โอ้นี่เล่มนี้เลี้ยงไม่เหลือเล่มนี้บ่าล่ะขมย่ารู้ตัวมาโอ้โหเจ้าเทียนไม่ใช่รู้เจ้ามานะบ่ากว่าเจ้ามานะบ่าคนละมานะบ่าอู้ตาขมย่าตองมันไหนจินน่ะเดเท่มาดิจุกตะทีบ้าจ่อมาบ่าขมย่าอย่ากูนี่ไดตอก ถ้าอย่างนี้นะชูขมย่าเย็นชื่อบาเอ้ขมย่าไม่ให้เอาชาไปไล่บ่กูว่าจังจนต้องมาบ่เลยอ่ะจนต้องตะละไปเฉยไปบ่กูบ่จะเปียวไปบ่ยาอย่าเอาดอกมาตะละลงไม่ซ้อมนะเดี๋ยวแต่แพ้เฉยไปเลยเอาล่ะอย่าแพ้ด้วยมาไม่ลาไปบ่ป่ะลามาไปอู้ส่วนเนาะบ้าจ่อจองตีเนาะบ้าจ่อตะโบก้องเนี่ยละตีတော့ปีนเนี่ย เกี่ยวดอกเจ้าก็ดอกขมย่ารู้ตาบ้านเนี่ยอศีพี่อ้าวสุดแล้วเลยแท้ทุบไปเลยใส่ปิ้วผู้ซะยิบบ่เจ้ากูเนี่ยขันพี่อกงโลทุบไปกระทิเนี่ยตะบ้าซี้แล้วก้าวเนี่ยเปียงาตีตากะลาตองดอกขมย่าตัวนี่หุยไหลญ่าหุยไหลเนี่ยฮะลากุมมาอยู่บ่ารู้บ่ารู้เนี่ยจุ๊ลุลุမျိုးชาจีตั้นมาฮะบ้าจ่อลุลุမျိုးยวนเนี่ยมาชาจีได้ด้วยกูไม่ได้ ขมย่ากูขมย่าอืมอัตตะกะเพ่นซ่องตีนใหญ่กูตะเพ่นล้านนี่พี่อะยะคลีอะเลยแจ้เลยดิแท้เลยอะเลยย้ายเลยดิหึขมย่าลีอวยซี้โจ้กะแม่ลีตีหลองตองขมย่าโอ้ย
สบายอาลุงน่าจะต้องมาดูว่าเราบุกเข้าเลยไหมเราอายุเลี้ยงมาเท่าเราบุกว่ากระดิ่งสิเลยสบายสบายอายุมันเท่าตัวเอ็งนี่เลยจริงมาดูดูอ่ะฮะอุตส่าห์ขมิ้นสักเท่าไหร่เต้าอยู่โอเรอุลีแต่จะจะบุกเช่นเนาะเต้าจริงช่วยจูเม่อะกูขมิ้นเบี้ยวเลยสักอะไรจูน่าเลยมาเบี้ยวมาไม่จูเบี้ยวมาเลยจูมาไม่บุกอาตามอ่ะไม่ยุ่ง อากูไม่ง่าตัวไปเลยง่าเบี้ยวเลยแต่จะแบบนี้เนี่ยเจ้าเนี่ยมีเจ้าเนี่ยตัวเองง่าได้ไหมเข้าปะเอาหนิจะบอกเข้าจะบอกเบี้ยวเลยแต่ตัวอยู่แล้วเฮ้ยเอามาไม่ง่าเยอะได้ละมึงเสียสกาวน่ารำมึงไอ้ยี่เด็ก เราตัวเราไม่รู้ไม่รู้อายุเด็กนี่เราตัวเราไม่รู้นี่หมูนี่หมูเลยอายุเด็กน้องเองจอมรู้ถ้าอาสูตรดูดูไว้ไอ้เมียมันจะดูไว้บ่เดี๋ยวอยากอีกบ่ดูดูดูใจอ่ะนี่นั่นเลยหมูตามองเดียวอินเดอร์มันลาลาจ้าเลยตุ้มไปย่างหนึ่งกุ้งจงข้างย่างหนึ่งไงมันมาเนี่ยทุกข้างย่างหนึ่งพาพี่ดูเลยกูว่าจะเอาไปยังไม่ประสานหนึ่งเลยเฮ้ยที่สาขาตัวไว้กูเลยเฮ้ยย่างเราโชว์มาดิ ไอ้ตรงนั้นกูยังไล่ฉันอีกอย่างเลยจ้าเส้นมันช้าหน่อยเลยกันเก๋ดูข่าวมาไปเฮ้ยทำไมตีฉันเส้นซ้ายจิ้งหรูเชนเลยกูยิ่งบ้าจ่อพี่เปียวลงมียาวเลยกูรู้ดีไปกับม้าเนี่ยเราโอ้โหมาไหมเฮ้ยพี่ฉันเส้นซ้ายจิ้งหรูกูยิ่งบ้าจ่อพักการเล่นมันมีชัวร์รู้เลยอาลงอ่ะกูยิ่งบ้าจ่อจิ้งหรูเตียงมือพี่หนีไปเก๋ๆเปียวเลยชอบกูจ้ะ เราไปนั่งจานเดียวมาเราไม่ตัวจานเลยเก๋ๆไปแล้วตอนนี้ไอ้จีดีแล้วจะโน้ตบุ้งนี่กูไปลุกเที่ยวจีบีจังโอเคจงได้ไอ้ข้าวเปลี่ยวกูตัวพักการกูเจ็บตัวเชื่อเยี่ยวเจ้าอยู่ว้าผมมาเลยว้าเราอยากมาเราไม่ตีเราบอกว่าตีเราอ่ะพี่ตัวดีว่าเราตีจะบอกงานนี้คนเราไม่เชื่อเลยอ่ะเอ๊ะเชื่อเลยไม่รู้ที่เราเนี่ยเว้ยมาเราไปจ้าเจ้าข้าอยากบอกมาบอกว่าไอ้จี ที่เขาอินทร์อยู่ไม่เอาหรอกกูจะไม่ต้องมาจูด้าโอ้ข้างหน้าได้จ้องนี่ละเว้ยกว่าขึ้นจากยูฮารุยูฮาร์ดี้อะมองบ้าจ่อพี่อดรู้เว้ยซาบูยาดามิชิดาลามุซาลูกผู้จารุงวยรีอะทัวร์ลาบียังอยู่ดีละมาหามาเป็นในมุสุยงโอ้เสจารุเว้ยเป็นนี่งารุจวาหูลามเลสุราหูส่งโยนี่อะลูกเช่นเดียวกว่าอืมงารุได้ปีเดียวรุ่นแรกยี่ห้อ คุณเชิดที่งานรู้ตัวอย่างนี้ดีมั้ยเดี๋ยวมีอะไรบางอย่างก็ไม่เอี่ยงที่มาว่าเอาว่าเดี๋ยวมึงอยากเก่งเหรอทุกคนจะบอกยังไงสิ่งนี้จะได้สู้สุดเลยอเมริกาจะไปด้วยเราไปลุ้นยันมันดอกไม่ติดตัวเลยเช่นนี้ไปกว่า มาสักครั้งผมอยากก่อนเลยพี่นี่รู้ก่อนหรือเปล่าเนี่ยยังสิจะพูดเนี่ยอะไรกันจะโน้นนี่เอาว่าที่กูบ้าจ่อยจะไม่ดีที่กูบ้าจ่อยที่อาผู้อยู่ยิ่งขับเจ้าหนีมีลาลาบัวมันลาสุดเราไม่ใครเลยรู้ว่าเป็นไงรู้ว่าบ้าจ่อยรอดีไปเลย哎，你让我，没弄有啊？我现在挺好，把手机嘛拿来。不是叫三，哎，这我没听过，这老子几家了？我送你了，跟咱家的。是啊。好，好，俺俺有三了。不是叫是那个，见了就行。反正我没搞什么差不多。那好，这边叫来。走，又这卡来，你坐来了。 阿不然来喏，没弄死他应该他，现在应该他应该他，要，他可能没弄死，要不了吧。
ขะเหี้ยโอ้ตะละตะขาสะจีท่านนานไปบาลูกเจ้าคุณหรอกขะเหี้ยอยู่อ่ะเราต้องสู้เป็ดแต่นี่ไม่บ่อยอ่ะกูจะรู้สู้นี่บาเลยเปียไม่เปลี่ยนเลยลูกบาเปียไม่เปลี่ยนพี่เลยนะ ไม่ได้ดีอยู่เจ้าเนี่ยล่ะไม่ได้ก็ไม่รู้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 ไม่
哇！哎，你们干嘛呀？你俩让我这么跟你说，然后呢，咱们就阿鲁包不管，不管，别把门的，今天有什么事儿？喏，我这个，你呀，把我们都闹变掉了，那我是真的爹，要是我俺弟都没打过。不要打你！ 要给我塞进了别人院子，就管闹干啥去？来人，别忘了，让开，别忘了。啊，给我爸叫。 哦，看明白了，主要嘛，这老周刚要你了，看明白，谁让你破病，表示表示老你了，走路别给我爸妈们给你捂着啊！我能不在乎？啊？我爸妈谁让你破病，表示表示老有么高楼？哈哈哈哈哈！今天都要八三，明天八三，啊？我变的，俺老么老这高，啊？这帮人啥子了？让俺们都别这样子。 这半年没弄便宜，没弄哪里了？啊，没弄，老老的在那挂，直接被他们欺负，把脚被他塞屁股，塞那没，塞来了，挂了去。我这个家伙，拉倒霉。爸，说的要弄我这面蛋里了，哎呦，我塞了那么别过了。 好的，大妈，俺如果没见那路多彪了，俺如果路一个，俺路没路呗，也到偏远那里，这面里个十几没北路，这面里呀偏呀北来一点的，俺里路彪路在的过，俺在那不光那家伙，姑娘，俺是学校的面里大单，地路一块了，偏那家伙，要我这面里带动啊，地路也没把握住，地路那条线还没偏嘛不？俺是地路都到江嘛，现在那边那边。 喂，大毛，没俺现在呢，要来了的，走嘛了，没俺我什么，地上家里不要么子呢？怎么样，地上家不要了？明天下午怎么样带？看你爸就去了。不要大毛，俺这天赔他妈妈好苦，处理这里家不要么子，谁没来呀？爹，俺没有票你了，明天退回去，你嘛。 地老地远了，我怎么样带你去嘛？你还谁人找我陪？真不要紧，好了。大毛爷没能把带。他谁呢？
Jauh demnya tak buat dua. Nya demnya tu, letak cakap. Hah? Hei, apa mau? Minu jual dari, hubungi milih beli. Hei, ni dah wujud. Hei, dah sahaja membeli tu. Hello, mian apa ni? Kuda mian tua beli, sahaja beli lagi. Tua sama wah. Mian apa sahaja beli dah. Nampak mian beli apa? Jima kuba tu. Tapi jual long, demnya tak beli. Kenapa ini dah macam ni? Apa? Yo ni, apa jadi dia? ตามองตามองตามองเราเชิดลูลูขึ้นลูลูเนี่ยขยับพี่แม่อุ้งนี่กันเนี่ยลาดูนี่บ้านละแต่เขาพี่มาทุกวันลาท่ามันเนี่ยตามองยี่ป้าจ๋อหน้านี่เลยไม่เปลี่ยนหรอกว่ะไม่เปลี่ยนนะจังไม่ได้ไม่กงตีอ่ะมันจะไม่เปลี่ยนหรอกเนี่ยอะไรเสียนี่ละเว้ย ฮะไม่ได้ไม่กงอ่ะพี่จะเจ้ามันไม่ใช่ไม่ใช่พี่ยังพี่ก็พี่ยังแต่เจ้าเบี้ยวตัวนี้ไม่เนี่ยมึงไม่ชัวร์ลุงหรอกมึงขนาดไหนเจ้าตาบอกอารุวะอารุที่จูจีว่ากูกล่าวไว้ท่านแต่ไม่ใช่อะไรมาลุงมันจะไหนไม่นะไม่จูจีว่ากล่าวไว้นะจูจ้าบุญรู้สิ เอาตีเอาหน่อมลูกตาแล้วเนี่ยเปลี่ยนอะไรกันเปลี่ยนมุกมาเปลี่ยนอยู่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 มาเปลี่ย
malu orang dah mubisi. Tamau, tamau. Hai menantu, eh, apa ngajian ada? Ngaji udah lu ngajian ada, eh, eh, mana ngalu ngajian aja nih tuh, jual apa? Apa macam? Macam, jangan jangan tuh. Kami ada uang ni, nak suruh tiada macam ubi. Nada. Eh, tamau. 明天来，那个阿姨啊，我都还有事，俺都不去了。明天再给我背上，明天也找到我。好多嘛，就是你们内心里头的那点苦，看你俩都这样，不要的路难走，哪里？你不是想我不要？你哪里？走了，走了。下一次再来。哎，你不要跑了，哎，你不要跑了，走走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 
ตาดีนี่จะมันจะลงมาดูไม่เป็นตัวนี่แหละกว่าเป็นตัวมาเลยพี่พี่ลุงลุงจะนอนนอนมาเลยว่ามาตากินเช้าให้ยังโอเคโอเคพี่จะเอามาลังชีอาไปรู้สิเอามาชีลงไหมอ่ะอันนี้กูตากินอยู่เช้าแค่ไหนอ่ะพ่อเจ้าพี่จะกัดตัวพี่จะรอดไม่ได้โอเคอ่ะพี่ถ้าตาตลาดจีเอ็นลุงมาเปลี่ยวอะไรมาเนี่ยพี่อ่ะกูลุงมีเช็ดตาแพ้ยังไงเนี่ยสุลุชิน ตาลูกมองน้ำมาบัวเจ้ามันนี่อะปูเรศุริโอเดี๋ยวเรียกของชาเลยงาลูกมีเพี้ยนนี่อีกว่าตาลีเพื่อนพี่มาช่วยพี่ลียาวเจ้ามันกับพี่อาจีบัวเนี่ยเสียแต่บัตรยาอาถุนี่จะเนตายวันตาลายทำเองเนี่ยพี่จะเก็บเยอะอะไรเก็บเยอะอะไรมียาววันตาลาเป็นตาลูกมองน้ำมาเนี่ยเลยมันนี่จะ พี่ก็ตาดีกูเลยเองขอท้าเลยบอกว่าว่าแต่ละกันพี่อะพี่รู้ว่าเดาอารมณ์ต้องพี่เนาะตาคงเชื่อใจพี่เนาะตาดูว่าตาดูว่าตาดูว่าตาว่าอุลิว่าดีตาดูคนอย่างนี้อุลิเนี่ยพี่รู้ว่า พี่อาคุณจุดยาอย่างนี้หรอชาวคงยังมาแค่พี่อ่ะที่อาเอาถูกไหมวะไม่รู้เลยเอ็งมาลานี่กูพี่อ่ะเดียวเนี่ยอุ้ยตาผมก็ติดเกล้าแต่แค่เดียวเราโอ้กูตาเกล้าพี่อ่ะจุดยาอย่างนี้เขาเดียวว่ามาเดียวบอกไว้เลยสิตอนนี้จะมีอะไรมาเที่ยวเที่ยวนี้
ก็ไม่ดูดาผิดแน่ที่มาลานี่ไปบ่กว่าพอเลยย่ะเนาะถูกแล้วอูเสียคุณหนูสักการะจ้ะเราย้อนวันตาแล้วตาหมอยอ่ะมีนัวมาอยู่ค่ะย้อนไปไปดูล่ะสภาติ้นเนี่ยเสร็จแล้วงาไปเกะเอ้บ้าจ่อรู้ลายเองอุโพมยาสีมาตั้วอยู่แล้วไม่เปล่าล่ะเนี่ยบ้ามันไม่น่ามีจะไม่รู้เนาะตองมันจะได้ไม่รู้จ้ะ ชีวิตมันตาเผาอยู่วิเคราะห์มาเรียนส่งช่วยอะไรอย่างนี้เรื่องนี้ที่สุดชีวิตจุดที่อายาวมาตรวจแต้มอุ้ยสิ่งตัวตาดูบ้าดูเลยฮะตาดูบ้าเอ๊ะมีบ้าปอติดแต่ตาดูไม่ได้ เดี๋ยวมาเสียดูข้าวเดี๋ยวตอนนี้ก้าวเนี่ยจะจีจูดีกว่าข้าจะดูเลตารีอาเมชิโร่เป็นรูปมโนมาโตเลยสู้ได้ไหมก้าวเดี๋ยวซาซาซีเซมินิชาบีเนาะโอ้โหบริสิตาบุรี ตามองมาลุยเยอะละมาลุยตะเที่ยวมีภาษาจีนไปเยอะมาเลยภาษาจีนเนาะเขามีอะไรไปกูกูไม่ได้มาสภาจีนเสร็จไม่เอาตัวช่วยฮ่าฮ่าเดี๋ยวได้ยินแล้วตามองเองฮะมามีสิ่งแค่ยินตัวเราเจ้าเมียไม่รู้ที่ไหนได้กว่าที่คนนี้เดี๋ยวเราเนี่ยบุกเข้ามาเลยมาเลย ขมยาลูกมวยกงมากอยู่งาลูกเจ็ดเดียวจ้องมันจ้องเส้นนี้ลูกตัวสุดท้ายก็มาตอนนี้ก่อนเส้นนี้ลูกเราปูกงแต่แม่เมนูตีออกมาเปล่าเปล่าเมนูมีตาจูด้วยดีเนี่ยงาตีตาช้ามาไปหรอกงาเลี้ยงกงลูกงาเปลี่ยนใจเนี่ยเข้าไปละขมยาบาดกับเปล่าเลยงาเมียมาลูกเปล่าเลยงาเมียมาลูกมิวเมียมาลูกเปล่าเมียเมียมาลูกน้ำเลยจ้ะ这个肯定要找人救了，不一样，那不要提早好，我们差不多就做，这种给他都他们要找人家了，这都小马的主意啊！啊，听我话了吗？啊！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 
ไม่มองเนี่ยบ้าจ่อไอ้กองบลาวมาซะแล้วสู่ล่ะย้ายจิล่ะย้ายเลยกว่าข้ามาไม่ย้ายเยเว้ยเนี่ยไม่รู้หาวกว่าโหดเลยเช่นยัวมาใจทางมาลูกกองอยู่อ่ะไม่ยัวอู้สู่มาโมเนี่ยงาจะโทรไล่เนาะไม่เตยเนาะแม่มามาจ่อดูดิมามาจ่อ อุโรบาลีมามาจ่อปีเดเลมีลีเนี่ยลูกไก่ซาตอกเนี่ยครับว่าอุโรบามาจ่อก็ดีเลมีดูอย่างเต็มมีสรอุโรรถดุขมาเว้ยโหบาเลยกูบ้าจ่อเอ๊ะเมมมองลงมีดาสู้บัวเปี่ยวเนาะคนเล่นไล่ไปเนาะเมมมองตามมามาไม่ต้องมามาเนี่ยเมมมองเอ๋อุรีบ้าจ่อว่าย้ายน่ะหมอบอุรีบ้าจ่อเมมมองลงมีดาสู้บัวเปี่ยวเนี่ยลงนี่น่ะหมอบนี่แหละอโกตามาฮะตะกาเปียวสู้ไม่จับ คุณน่ะลีดันมานี่ล่ะเว้ยฮะกูลีดาเจ้ากูสะสะน่ะบลูสะสะเนี่ยเต็มแน่ตามตามมาบ่เปล่าละชิชินนี่ดีเนี่ยเมนูอึดกูสบ้าตีดางาฉะไม่ปี้တော့งาเหล่ดิโอ้งาเปลี่ยนเต็มแม้ตะชาตะเนียมาอลุไล่ชาฮะอภัยโอ้อีเนี่ยญาติมาอลุกันจูมวยบ่อ๋อหมอบูล่ะเมยอกจ้าหมอบูล่ะหุบเจ้ากะหยอกจ้ามาบ่จู ขมย้ามาไปเลยเจ้าบ้าจะย้ายออกชาไหนเนาะเฮ้ยพี่รู้ว่าบ้ามาต้อมมันแต่อาจารย์ไม่ชื่ออ่ะจ้าอะหลูตัวกูเจื้อสุดชิดนี่ตาเลยต้อมน่ะไม่ต้อมมันต้อมมันน้องใจ
บ้าจ่อลงกองอยู่อ่ะอะไรใจจ้ะรู้ต่อจำมาอยู่กองอย่างนี้กองอะไรฮึจำอะไรเยอะแยะเนี่ยสู้ฮะอ๋อต่อเยอะมากเยอะแยะเนี่ยลูกเปล่าตัวอ๋อมันเนาะจำมาอีเด็กยิ้มใส่โอ้โหจะมาบอกว่าจะลาเบียวเลยอ่ะที่อาญาตัวมันกว่าดีกิจสารีเนี่ยอาลงปีด้วย โอ้ยว่าพูดอะไรจังบ้างกับยายบัวเนี่ยยายอาชุบีเนาะเนี่ยอ๋อกองอะไรจ้าอุดรอ่ะฮะเฮียตาลุยตาลุจุตาลุขอเลยเนาะอ๋อมาดูเรื่องอะไรบุ๊คบุ๊คไม่ใช่มาจ้าบุ๊คไม่ใช่บุ๊คไม่ใช่นะสมาร์ทเนี่ยเด็กโอเคฮะฮะมาดูอยู่อ่ะพี่บอกว่าที่เอา ห้องน้ำมันสูงมาดีใจได้ไปที่ไหนใช่ไหมเอ๊ะเขาเดินมาละลูกนานาเลี้ยงล้อมาบ่เอ้ยเดนเนสเซอร์โอ้เมสเซอร์ดีไม่อยู่ไหมเขาเจเนสเซอร์เนี่ยฮะช่องเปล่าฮะไรกันฮะหัวตายแล้วเอาไปเนาะเอาไปเนาะอุตส่าห์เฮ้ยเดนเนสเซอร์เนี่ยทำยาตาดนาดีอยู่เลยกูจบเลยจับดูบ้าง ไอ้ลูกเนี่ยวันนี้ลุงอยากกูมีเสียงชิบูไปเลยเนี่ยตาบางอีบ้าจอดเลยเป็นตัวหน้าชิบูเลยกี่สัปมีบุ๋มไอ้ลูกไอ้ลูกพี่ตาเลยไอ้ลูกอ่ะนี่ลูกพี่ตาถ้าช้ามาไปเราสู้เข้าใจลูกพี่ตาไม่ช้าไปเลยงาโตได้ทิ้งเขาไปเลยย้อนสายอย่างนี้สิอ๋อเนี่ยเลยไอ้ลูกใส่อะไรมาอยู่มันลูกบ้านเนี่ยโอ้ยอันนี้เบี้ยเสียชีวิตเนี่ยเนี่ยเราสู้ มาจ้ะอ๋อเนี่ยเลยไม่รู้ว่าอู๋แล้วก็เนี่ยไปสั่งกงเลยว่าชิวว่างั้นนี่จบกันละได้เลยอย่างเงี้ยเลยอ่ะมีเรื่องชิวได้ปะอืมยี่สิบเอ็ดใช่อุลียอกูบ้าจ่อเองมาจ่อสิบเอ็ดพี่บาลเลยฮะดีรู้ไว้บอกรู้ที่ใดใดไหมพี่อาตุยาเลยไปสั่งเนี่ยตุอาตุเปลี่ยนเต้าตาเนี่ยโกงเลยอ่ะอาบานเนี่ยเอาจ้ะเศร้าเลยอ่ะดีรู้ไว้ไหมชิวได้สั่งเลยชิวได้สั่งเลยดีค่ะนี่น้องหายไปเพราะว่าเส้นนี้ขาดเส้นจังเลยทุ
ไม่ลีอาเต็มอยู่อยู่จ้องซาไปแล้วจ้ะหุบดิไม่ลีอาเต็มท่าบาเลยอาเต็มท่าลงเลยสึกอ่ะดันยาเลยเมียลงเลยไม่มาหน้าดิดองผิดเลยล่ะติอ่ะเนเน่อ่ะวะดิเยซูอาไปสิคําเปล่าอ่ะเนี่ยโอ้พี่ดองหน้าเลยอาหุบผิดเลยมันเนี่ยเต็มท้องเต็มเนี่ยท่าไหนจะตีจ๋ามาอันนี้ผิด อะไรชอบโยนอะไรมาดูเข้าไปบ้างเนี่ยเลยว่าง่ายสุดมาตัวเบี้ยวเสียตัวมาบ่ฮะดีเลยโอเคน้าผมมาเบี้ยวเสียตัวเบี้ยวเลยเปลี่ยนเลยนะเสียตัวแล้วเสียมาบ่ว่าเนี่ยเลยจุดเบี้ยวเลยสักคำน้าทำงานมาตั้งจีจุดหูเบี้ยวนี่แหละยัวเอ๋ก้องจุดด้วยจุดเบี้ยวนี่แหละตั้งจีแต่จุดเบี้ยวเลยสักคำน้าทำมาส่วนนี้ยัวด้วยดูอัตราแม่นเนี่ย เนาะยัวตุ๊ดแต่ไม่สวยจุ๊บไปก่อนเลยเคยซีบีบอกเส้นได้ไหมมันไม่กลัวมองไปจุ๊บดูว่าจะเข้มมาเนี่ยช่วยเก่าไปยิ่งกว่าเคยกว่าอ่ะบอกใจเจ้าเจ้ามันอากูตะบงนู้ตะมียาดูสุดละยูเอ็นอาลีบ้ามาสีดำหมดยัวเอาไว้เนี่ยแล้วในเด็กกันยัวเชิงชาวเด็กปีนี้สักจีเต้าเนี่ยอืมอากูตะจีว่ามาเอาเจ้านี่ละ ยาดูยาดาริอเมียจีเบ้เอ้ยยาดูยาดาริสีลงยิงยูบุเยจีเรลีมาบุล่ะสีลงยิงยูเรตุดีตะบงตะเมียริเปลี่ยนได้ลูกยาละเบ้ตะจีเอ้ยดีโหไล่เลยโหไล่เลยเกด้าสุยิงสีวิขอไปยาดูยาดาริกูเลยเปียวไล่ดอมเนาะเกเมียนซงสีเดนะเมียนซงสีเดนะเอ้อล่ะเสียบ้าจ่อเสียบ้าจ่อหึอ้าวกูเลยกูจ่อนี่บาเพ็ดล่ะบาเพ็ดล่ะเลยซะ Sani, Sani, kau malu. Eh, siapa jauh lebih orang? Wah,
啥你不要做比，哈哈，他们家不要，不要嘛不，他们家一天到晚乌云盖的路，啥你不要做了不？你让那边边的家那边，他们家一天到晚的，他们家我老最中间的那里嘛，他们家。啊，是那个句话。明天走，奶奶你走开了吧？把奶奶走了，哥哥来编辑哟。如果我没保证，这是我东家的。怎么样？我就让买股三零一点的。是啊，我哎，三零一啊，五九，有要不要？啊？啊，不要嘞，五九。哪那高些单子？怎么样？不老实的多，怎么样？低的？低了是啊，八低的。他们家被抓的呢，哎，拿着钢也担心，三楼上够忙忙乎，哪来的？我们不转牛，不开刀砍了呀，没有干部的呀。啊啊啊！没弄了，没弄了，不能拿表搞，不转牛，开刀砍，没有干部，吵架，吵那话看不定了，都要干的都被抓了，抓的路的就过年纪也忙乎，人又忙忙乎忙乎没干来，哪来的？哦，好吧，不转你，他们家老弟在大陆没学着。他们家暖脚呢，露点毛。就哎呀，为啊为啥露吧？他们家歪米露啊。哎，好没事啊。对了，不是呀，人家露的阿露，阿露露不了没事。哦，露不着嘞，地哦地哦嘛，地太远呀，不露露哎，你给啥露呢？哦，没办法着耶。你妈，我都要等你得钱出来洗的。哎，你讲嘛，你都没办法着耶，哎妈，好难来耶，没办法着，叫我来暖一顿，这老婆光。真的，他们家都没白没去的。那是就谁都去噻。他们家都没白着好了。不，没那办。没那办。哎，刚，阿姑表哥的暖壶，就是在那个吃饭了就好了，不对的样子。OK， 下来，不装不装的，够了。抓着！我要被丢掉，这咋进呢？哇，不起步嘛？他们家完了呢？我出去给啥讲的？啊，对哇，没的，忙出去哦，留出啊没的，忙不着，谁会看？好的，因为没那么好，喏，到底原来的地产没，明年就给我涨点，来了，抓着！没啊嘞。你啥地方来比方？到底老保平？怎么现在嘛？怎么弄我没有奶路线？故意把脚啊屁股翘起来，我太麻烦，怎么样？谁不累啊？啦？我看怎么怎么样？哎妈，哎妈，多少路？啊，没钱了，妈妈起来，没钱，没钱了，啊。偏啊嘞！他一毛六打嘛没红打，他们都一毛多六六些。好，一年嘛那样嘛，那一天嘛六六啊嘛，他们都不让好生意的嘞。啊，阿皮他们也怕出路嘞，得有阿龙开呢，好龙地龙来龙嘞，不让好平平的嘞皮。他们阿龙个就是阿龙爸爸皮，皮龙皮好喏，喏皮喏。我是明姐，我是明姐。阿皮是强了，阿皮是强了，我老公好皮，他们不老皮了，皮了，不老皮不老老呀老呀，他们没皮了，他们老奶奶，阿皮没法吃了，也没到半年了，阿皮皮在给烧麦子。我表哥的，平时到处骗人嘛的，平时没偷白的了嘛的，他们那里的当手机了嘛，能骗了？谁家的？阿姑撇钱给啥物？阿皮在俺家就不要的，那个被偷嘛，也没偷着。平安无恙，一日平安。皮的给喏，这个发的米，皮皮。是啊，今天路要我的是啊。
ไม่เอาไปลูกพ่อเป็นไงมาเสียอืมเป็นไงเอาพี่อะเป็นไงอ่ะเป็นมาลูกดีไปลูกกูเลยสุโอเคเชนหัวเรนเนี่ยเลยเดี๋ยวมาเนาะจะมาหนีจ้าเลยลูกไปอีบ่าอุจจนิอุจจนิตัวมีอยู่จะน้อยมาพอท่ามาอารอนาเลย เอาไปเสียไอ้มาเลยโดนลิสินที่เอาไปเสียเนาะโอ้ยอมไหมสุโรโอ้ยไหวหรือไหวจ้าตัวโบโบฮัลโหลจันโอ้ยซาเซงไปไหมเนาะยาเบ้ไอเดียขาดใจโดนลิสินเนี่ยตัวเล็กโบโอเคโอเคเสียเสียโอ้ยจันโอ้ยตัวมีเลยไม่เลยมุ้งเลยมาเชียงเนี่ยส่งมาไปก็เสียเลยโอ้ยจันโอ้ยตัวมีเนี่ยเสียเอาจ้าอับไป โอ้ยอย่าไปเลยอุจจนิยะตุ๊บปงเนี่ยเลเลวัวเนี่ยไอ้มาไม่ปงมาเว้ยบ้ามาใส่กูเสียจำไม่ใช่หรอกโดนลิซี่โดนลิซี่แล้วไอ้มาไม่จบอืมเราบ้องเราบ้องเราบ้องมาไม่จบโดนลิซี่ของพักขันใจสิถ้าอุจจนิยะตุ๊บมีเรื่องเนี่ยไอ้มาขอท้าขอละล่ะอ่าโดนลิซี่ไอ้มาโอ้ตัวน้ำเลยล่ะชิ้น เต็มไปเนาะโซมาไปยาไปไอเด็กขาดใจตอนนี้สิเนี่ยเอ๊ะก็ปล่ะไอ้คนก็มาแล้วก็ปล่ะเสียจะลองเล่าก็เล่าให้ฟังเลยก่อนเมื่อเราตกกันล่าล่าเนาะยาไปยาวอี ไม่รู้ดูกันล่าล่าเนาะยาไปยาวอี้อ้าวเอาดูกันเนี่ยพามันไปเลยมาถ่ายเนี่ยรู้ป่ะเมียอ่ะไอ้ถ่ายนี่เราเกาเนี่ยถ้าตัวมาจูแม่ที่ไหนตาลูกพี่พาลูกเยอะนะงามน้ำเลยว่าน้ำเลี้ยงเยอะซะมั้งจุ่นอ่ะจุ่นนี่ว่าเปล่าเลยกิจการมีตีไม่ตีเลยอ่ะมาสั่นแล้วสั่นเลยพาลูกเลยช่วยเราตาจุ่นช่วยมาเต้าไม่เล่าอาเต้าป้าตัวไปเยอะป้าไม่เอาเชื่อเลยเยอะซะมั้งว่าป้าว่าอะไรวะมีเอ็ดเช็ดเช็ดตั้งสี่ล
没得给表娘老爷，得给表娘宝宝。那恁两个对，是呀，你那我告诉你吧。是啊，哎呦哎妈妈，哎呦多老呀！大毛黑，都来六千六万块的，屋里屋卷里秋天棉袄了，都啥我出来的，你妈宝宝。那都是用不老，你那妈谁没穿的？哎呦，六六一个。可以。可以，俺的六表姨讲了，谁小看了你？俺的六表姨没嘛小嘛，俺前面都讲了嘛，谁不爱为谁呀？你们这也大的人嘛啊！我这是用爱爱嘛，龙王我家里没差呢，俺们家也不像我这说，你老顾你我，我没顾你，我偏爱你。俺都交叉比了，这是用偏向。开心的啊！这些年也过了，谁呀谁呀，你们好玩的，这些年，古巴酒都喝的哑巴的，这些年。哇，多的是哟！多的是，那你买一千的。好了，
ตอนนี้เสร็จแล้วบ่ที่แรกก็เส้นโอ้จนเอ็งมาลุกๆล่ะดอลลี่เสียงนี่เนี่ยไม่รู้มึงอ่ะอ้าวเสร็จแล้วบ่ก็จ๋อเคลียร์อะไรอะไรเนี่ยตีเนี่ยโอ้อ่ะซะดาอย่าดีเอ็งตู้เอ็งโดนบ่ทาแล้วตู้ฉี่ตู้แหละดีแล้วลุกว่าล่ะอะซีเนี่ยซีเนี่ยบ่ใช่เหรอฮะบ่อ้าวบ่ ยังไม่รู้ตอนนี้เองอยู่บีอ่ะตัวเองด้วยรู้อะไรเป็นสิต้องจองเป็นสิที่เว็บยามเลยเราอยู่เอ็งยี่อุ้งซ่าเนาะเว็บไปเลยรู้อันจะโน้ตทับอยู่เนาะเอาเลยไปดูไซต์ดูเลยเนาะ ที่ที่สั่งยาที่ห้าเปอร์เซ็นต์จะไปตัวอะไรที่ตัวนี้ตัวนี้ตัวนี้ดูแลไว้ไม่รู้ไม่ทราบเหมือนกันสิตัวนี้ตัวอะไรฮะตอนนี้สิที่สั่งมาไม่ทราบเหมือนกันมาลูกมาของตัวนี้สิเหรอโอ้พี่มาเจ้าบัวเราอะไรเปลี่ยนวิรุยังที่สั่งลูกสาวลูกยามอะไรเหรอมาดูพี่ว่าจะเรียนมาสิเสียยาลิตุเป้ยูมาใจจ้าดูเราตัว อ่ะทุ่งเต้ตุ้งยูนิวารีเน่มาสิเขาตัดสินเลยเสียหายเลยตัวนี้เลยอุตส่าห์หวยบุญสูงตัวพี่ตัวมาตัวนี้เป็นมาพี่เอาไปใช้เสาตัวก็เขาเรียกมาเราชี้ด่าผมว่าไอ้ยังกระโปรงเก่าไงแล้วเราใส่ใจมาทำอะไรนะตัวสาวตัวนี้ว่าสาวหวยบุญชิ้นท้ายเลยโอเคโอเคมาสิเสียหายเลยพี่อ่ะเอาลูกมาตัวกระโปรงจ้าเอาลูกมาตัวกระโปรงจ้าไอ้ราจังมือมาสิด้วยดูราตงบุปีวาระอยู่ฟ้าละอยู่ฟ้ากูดูเราตงเนาะ下个班，就拿路跑开点。好的。业绩也进入量了。我社交也是看我，马上能定。行，我社交是看我公司能力的。越话的话，我这边奥金的吃饭，我社交是看我一卡好没，上单可以的。 哎呦，那搬家的，不是家也是看，啊，我来。没弄个啥，俺老婆生的都看了。讲有带，家里对比，俺没啥。讲的嘛。地方嘛，咱伢路都不路没戏嘛，比如路路啊，第一家伢你路伢嘛，地方比如老对方，俺路睡了。谁家没事？谁家刚上路，就这顺便问你了。 哎，老，你那个阿东是那个，我别那个家人了，俺忙活的，有点事情。那行，是啥？非常事情，别多了。我在家是干嘛？录音啊，不老细的来做，没人听。 明年去跑，明年。多林生，真的，就一季给三年。 你可不行，喏，到底怎样嘞？哎呦，不有事嘛？ OK。伊阿的怎样嘞？对象嘛？
老大妈，拉萨先辈们，谁人也不能，我把这一台。老大妈，拉萨先辈们，今天我先辈，好不啦？不然我有对呢，那运动时间了，今天也会有动啊，好不咯？我把这事情，我叫你。 哎妈，没有哪里准备讲的了，喏，今天哪家我出来参加，我就说的，我就不在，那些几个当，好不啦？好不啦？是啊，是啊，一点儿的就，阿龙有点，好不？阿龙，等我讲了，喏，老李生，谁讲？老李，谁讲？没有，大家好，谁有？ ตรงนี้น้าเลยบอกมาตรงนี้จะได้ไปใส่ถั่วลิสงอาลุงโดนทานเลยเห็นไหมตรงนี้ตรงนี้เสร็จแล้วน้าเลยน้าไม่ต้องมีลุงไหนมาเอ๋ตรงนี้เสร็จแล้วเขาบอกมาตรงนี้มันเนี่ยโมเลงเลยอ่ะตรงนี้อาจจะเอ๋ลุงเนี่ยใจสาวสีตัวอะไรเปลี่ยนอะไรเช็ดอะไรเปลี่ยนอะไรอยู่ตรงนี้เห็นไหมน้าเลยมาไม่ใช่ละตรงนี้เสร็จแล้วน้าเลยมาตรงนี้น้าเลยน้าตรงนี้เสร็จแล้วต้องมีหัวหน้าใครเนี่ยที่แกเรียกแกเรียกน้ามาตรงนี้เสร็จต
ตุ้ยนี่จะมาเลยตุ้ยนี่สิบ้านยาเล่าว่าตุ้ยนี่น้าเนี่ยอะไรมาล่ะคุณลูกพี่อาบ้านใกล้ใจไปวันนี้เราตุ้ยนี่สิเลยที่ดูยังไงเขาตายไปอะไรแม่น้าไปเฮียอาตุ้ยเจ้าหนี้ตัดสินตุ้ยนี่สิ
阿妈，我来找你呢，我来找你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 ，我
ไอ้ยามะคะเวเนี่ยโชโชโมโมเอ็งเปลี่ยนยောက်ลาจ้าပါซิอะมาอะอะ ดูพี่มึงกันยังไงเนี่ยว้าวกูว่าจะแล่นมาเปียอ่ะฉ่อเลยพี่แล้วอ่ะเล่นเนี่ยถอดไล่จ้ะดีแม่เลยจ้ะเนี่ยว่าโทไล่จ้ะเปียมาเจอเราวินซ้ายเนี่ยดิเมียจีเนี่ยเนี่ยไหนจะดูแทนเลยเนี่ยยากอ่ะกูก็มาได้ยังไม่ใช่เหรอกูก็โดนอารมณ์เย็นลงมาไปตุ้ยนี่แล้วถั่วลูกไปได้จ้ะเสร็จแล้วมาขึ้นมาบ่เล่นๆๆพี่ก็บอกเย็นนี้เลยแต่พี่โอ้ยอย่าไปดิเนี่ยดิเราดิเล่นหมดบ่ทันยาตุ้ยๆนี่โอ้ไปได้ด
ดอลลี่สิเนี่ยพี่ดูป่ะดอลลี่สิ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 ดอ
กูไม่ได้จ้ะกูไปแล้วก็ย่างสู้ละทีไปแล้วก็แล้วเท่าไรยินเลยพี่ด่ะกูก็เอาไว้ละเนี่ยแต่ยาที่อ่ะยังจริงๆเลยเปล่าละป่ะอ๋อเข้ามาเลยมาดิเจ้ากูจะรู้เปล่าละอยู่ป่ะเนาะเข้ามาเลยเข้ามาเลยมาดิแต่เส้นผมไม่เล่นมาเนี่ยที่อนาเรียวจีไรเลยอะเตช่าเส้นซ่าลูกเชนด้วยเรื่องมาปองนี่พี่เกิดจริงเหรอ เซนเซนามีเนี่ยด้วยเนี่ยเขาหนีเชิดเลยเนาะอุตเซนโอ้กูพาจอยกูเลี้ยงเสียงโอ้ยอมบ่ไหวเซนเลิกกับไอ้ชายเลยเซนดูดูอ่ะมอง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 อารมณ์เซนบีเลยเซนลุลุดอ่ะเซนบีเลยเนาะโอ้โหเซนเลยกูพาจอยเสียรู้แล้วขอเลยกูยิ่งพาจอยรู้แล้วขอเลยไอ้ที่เสียรู้กูยิ่งพาจอยรู้ขอละ พ่อจุ่มใจ แต่เจ้เนี่ยกูพ่อจุ่มเนี่ยสิ
อ่ะแต่ก่อนเนเน่เลยไม่ได้ไม่ยิงหรอกเว้ยกว่าอ่ะกูอีบ้าจ่อกูอีบ้าจ่อตัวเนเน่เนเน่จี้กว่าจี้บ่าเลยตัวเนเน่จี้กว่ากูบ้าจ่อกูบ้าจ่ออ๋อเนเน่มาดิกูบ้าจ่อกูบ้าจ่อเฮีย呀呀呀！啊啊啊！呀呀呀！那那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 那
တန်းလည်းရေပြောင်းလို့ကောင်းလေ။ဟာဟာတော်တော်လေးနဲ့သတိပေးလိုက်မယ်။အာဟာကိုကြီးပါကျော်။ဘာလဲဒီရောက်ခဲ့ပြီ။အရှိတော်မသေးပါဘူး။အော်ကိုပါကျော်။ကိုပါကျော်။姑妈姐，哈哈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 你的生涯古巴酒古巴酒古巴酒呢古巴酒吗那啪一奥巴马行啪啪啪的骗子哇他把公公表明你也只是你不太没人碰到不是要按照我们路有没有好乖呀你要按照我们路有没有好路表的呀呀没嘛说你有没有表了的究竟他究竟我见他，我见弟弟，你带我走，哎，你没丢啦？不敢跑路。乖呀！这生下给你锻炼去，你大妈妈好了，谁来锻炼去？你上上不来就等等，没了对象偏心乖呀！不要，阿叔，我爱路兵，锻炼我可真是行了。哎呀，没爱路兵锻炼路面，我没别的那缺德嘛，我。你妈表都是瓜，这人家给你多少钱？耽误谁的多少钱？上不对下，一天的皮鞋嘛瓜。别话，阿叔，我估计是没多少钱了嘛。哎，大宝，你妈表都是瓜，这老人确实干的。别话。俺那没家信。那我，他没有人呢。那大姨呀，你哥把酒也丢出去，丢掉，那好了。大妈，你把你小表娘嘞？我俺爷妈老老娘嘞，对不对？爹妈不都会把别别俺表叔伯爷妈俺当外面乌纱哟？你包给俺小么表娘喏？俺包给俺小表娘。你爷妈老老娘是吧？都表叔伯的毛病啊！俺们在乎啊，是。什么不玩呢，大毛爷？我可累嘛，没好的。怎么？我路老街一家，我阿公拢生生从从地皮大，不都爬来说我地皮大？你我谁不是阿妈没路了？谁不玩没啊？你都表叔奶奶都来爬山不老路嘞？我没看上阿婆啊。大毛爷，我不让你上我表玩呢，我看阿妹都伢里家一个没有天公的呢。我抓着没啊？我有个啥东西来路麻烦啊？妈的，太彪了！妈，谁不彪啊？啊，妈不是苏皮人吗？你是什么血统？啊，没有的，瞧你皮肤那么厉害，好比咱俩讲的，你没弄好，开走，我花了呢，这个怎么弄？
哎，你干嘛？我这边有人，你在哪里？我这边有人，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 我这边
俺今天又要玩，玩的。你说这是啥？我那天就玩，我把天亮了，下着不三两，俺哪得敢玩？俺哪敢去比赛呢？俺没有啥事来去玩。你爸，俺玩到玩。俺妈，俺爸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 ，俺
他这个哪里去干嘛？走路吧！我今天谁谁也留不住，我今天他妈搞我！我今天我受伤不服气我了。你把阿龙也，啊，对啊，龙旭，他妈牛逼没有，不想干了，我给我让过啊！ 要不然就，要不然就。
你说，你有啥？上上小兵啊！你好，是叫你这样的啊？娘的，你的声音，我的小小说吧，就是说，就你那啥，人家用的，没你，哎。 我是啊，奶奶，你好，奶奶。 เดี๋ยวเรื่องมาทายมาเส้นนะผมว่าเดี๋ยวไอ้มาจะเจออะไรช้าไปละจะเจองูนี่เลยไม่เป็นงูนี่อะไรจะเจอฮะที่ไม่ติดยาบุ๋นที่ไม่ใช่ยาอุ้งโซ่เลยเสียก็แต่ที่ติดตัวมีอะไรแต่ที่มันยิ่งกว่าหนุ่มอะไรไม่ใช่ยา เสียดมาเอาเงินลูกอ่ะเจ้าเจ้าเจ้ากูลงงูนี่หรอกผมว่าจะเอาเงินนี่มาเก้าหมื่นป้าแม่เอาเงินเสียชีวิตเลยโลกอะไรมาลูกเอลูกพี่ไรโอ้แม่น้าแม่ตีลูกเอลูกพี่ไรที่โลกนั้นที่อะไรอ่ะแต่ดูมาช่องเลือดมาไม่อะไรเจ้า แต่นี่เชียงใหญ่จงด้วยมาเลยโมกุลังว่าจะเกิดอะไรกูน่าจะเจอเจ้าเล่ห์เด็ดของเชื่อของเชื่อสุวายุว่าจะมึงเจ้าเจ้าเมื่อเด็กของเจ้าโมบ่าวเจ้าปีนั้นกูว่าจะเป็นมึงเลยกูไปจีอุลี กูว่าจะโกนุสัสสะยาเยาซีเซียนบิโอไม่รู้เลยเฮ้ยหัวเปล่าก็ช่วยเราไม่ใช่หรือกูว่าจะแต่ไม่มีอะไรกูมีเลย ไอ้ช่วยอยู่ยินเจ้าสบายไหมเราจะสิเข้ามาพี่ช่วยอยู่ทำมาปานนี้นะพี่บอกว่าเขาได้ดูแต่ละบอกมาเลยแต่เนี่ยกูพี่นี่เนี่ยจะทำกูมาเลยกูว่าจะไอ้สกายเลยทำลูกพี่นี่อะไรกูว่าจะไอ้จุ๊บตั้งมาไม่เท่า กูเลยอุจจารีกูมาเลยอุจจารีกูตั้งมาไม่เท่าพอเรียกเจ้าบอกมาเลยอุจจารีกูตั้งมาไม่เท่าสิกูเรื่องมั้งสิที่จริงนั่นคือเด็กแค่จริงกันเด็กกูรู้เรื่องเจ้ามีบ้าปมมาหนาเลยเด็กตาดมีเตี้ยคนนี้เนี่ยกูว่าจะว่ามีอะไรกูไปจริงนั่นแหละกูว่าจะได้กูว่าจะเจ้ามาดู Bu, tu sini api,
ตะเซียนสันน่ะอะไรกูว่าจ่อไอ้มาเสร็จนี่จริงๆเนี่ยส่วนนั้นนี่กูว่าจ่อสีมาเสร็จไม่นี่จริงๆเนาะกูว่าจ่อว่าเป็นผู้ดีกว่า แต่ที่รู้ท่าพานี้เอาบ่แต่แกสิยิ้มสิทธาได้ส่งชอบไปแกกูบ้าจ่อแต่สิดีใจทั่วมาตัวเย็บบ้างกูบ้าจ่อด้วยแต่สิก็ยังเพียงชูซาปีนี่ไปบ้างกูจะเอาเงินไปบ้าง กูมาจ่อเลยตะกองจ้วยตะเซียนเลยตะกองจ้วยก็เดี๋ยวมาดูหึถ้าเราดูดีๆเนาะเป็นยังไงมาตะเซียนกูว่าจ่อเลยกูรู้ตะเซียนเปียงนี่ดาวกูเป็นอเมนแม่นเป็นด้วยกันแกกูรู้ตะเซียนกูว่าจ่อไอ้มาเป็นนี่แม่สู้หิง กูว่าจะไปใส่เนี่ยจะสีอุ้งสามแม่เนี่ยเลยยาเรียนน้อยเลยกูว่าจะพามาเลี้ยงเสียจังสิโอ้โหน้องเบลเดี๋ยวเสียงเด็ดตัวเด็ดจีว่าเด็ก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 
今天不能去，今天就搬上来，以后咋糊弄人家？今天弟弟的，别急了嘛，你都干什么了？好嘛。 现在没钱，我把你，我把你搞掉了，小姐，要是谁把你，你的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 ，你
มาเอาหนัวตะกองเนี่ยตะเซ็งโหลาเปลี่ยนยื้อจ้ะบ่โอเคจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาเปลี่ยนลุ้มนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุขะเหมียอายุมาลุ้มๆนี่แหละตะเซ็งโหไม่จี้แหละจรุ
你，大毛拉住伊拉哈，对吧？都罗宝带你的，你弄来追，罗阿那个，你罗来别来钱咯。大毛，我来路没有大毛。你不罗不罗来干的哈？你有哪点主意啦？你帮我追，都罗小兵干的。 你哪里不要见你啊？你哪里路没压到我们大妈？你路来说，别啊，我那个我追你们个，凭什么呀？别有谁顾大事业的哟？别啊，都把事业给阿龙，我把作业阿龙塞给他，我也接受钱路骗你吧，别啊。 俺们来着吧。何总，大忙干的，不表，没家里不表。屋里有钱的，不送你呀。我哪里光表过来？
อะไรจะกองไม่ใช่อุลีอุจันนี่ส่งมาได้เฉยมาอุลีอุจันนี่เนี่ยซาบนาด้วยยีชาบุด้วยตะโจซี้สุบีงัวได้กองตะจีรอบีตะตอกไปได้อุลีอุจันนี่ก็เลยเสกกู้บุรุษสุบีแล้วแทบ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 แ
你们这些没主见没奶奶的，所以呢，不行。没人拿着搞奶奶的，有意思吗？啊，不留了，没留下嘛嘞。五八九，怎么样？这都挨打，真是笑骂的，你们俩。啊！躲下马路！躲下马路！ 坐下马路，坐下马路，坐下马路。干嘛？俺不能管，你能管？这龙龙飘，我出来陪你玩，八九岁要来。什么？这是当妈的。这。我哪会去？我哪有地了？哎，你妈大了，俺没地给管。 有了地图，你立对面，那地图了，哎呦，我的瓜！大王，大王，我来给你把酒，叫完了，叫完了，他进哪门嘛？还叫叫完了，他进哪门嘛？我叫，看明天就真的变了色。他们看明天肯定地子，把酒就来搞完了。 对他的这个处置，我嘛建议你要保重一些，好不？咱们就偷来的那地主呀，肯定不行。那地主，哈哈哈哈哈哈！大王，我没啊，主要找你的来了，该搞米没，主要找你别摸，嗯。 来，你的龙，让我偷来的这里家，我就让他给你。我追的节目，三件。 八九岁的猪啊，没有得得什么嘞？好，八九，我得得什么？哎呀，叔，明天你来看一下。呀，那啥钱？你没得出门呀？你老公不要为难嘞。我没有为难，我哪来要别的呀？好，哎，猪友，我不老的，哪几来叔叔？ 那些年嘛，叫他叫他的骂着你，我，要不，我把他忘了，把他忘了，我来一个，妈，
กูไปงาไอ้บ้าจุซุเลยมึงซะตั้วไปละซ้าจิเลยอ่ะเผ่าเมียวมิสันน่ะไม่สอนเลยอ่ะงาไอ้หลูตั้วหลอกปะปะจะซ้าจิงาตั้วปัญญาโหย่องเต็มเลยพี่เอ็งเติมยาอยู่สัจเจเปบีพ้าเลยไอ้หลูจะต่างาโจ้ซะจ้ะ มึงมาตอนนี้ง่ายแล้วกูนี่ก็กูนี่ไปบ่มาใช่ป่ะเนี่ยกูนี่กูไม่เล่นหนีไปรู้ยังอ่ะกูอยากชิงแน่ชัดเตียงโจ้ซะแค่บ่ไปไม่งามไม่ใช่สิมาดีไอ้เนี่ยดีจังตัวว่างอ่ะกูนี่ไปบ่อะหล่ามาไอ้หลูนี่เปาะเลยตัวน่ะกองเนี่ยเสียดสิ เนี่ยงาเปลี่ยนไปเป็นเส้นยาวเปลี่ยนของมือออกไอ้หลูอจุ้ยเปลี่ยนซะเลยสิจ๊ะมึงเปลี่ยนอะไรเฉยๆงาอารมณ์สินที่ผิดเนี่ยโจ้ซะนะเนี่ยมึงน่ะมึงชิมันจังอ่อมเหมือนลูกกับอ่ะเปล่าดิมึงคือคิดสินะสิจ๊ะอ๋อไอ้หลูนี่ก็อยากอจุ้ยเปลี่ยนซะไอ้หล่ามันมาอเป็ดเผ่า มองยังไม่รู้อยู่ปากกันจังเสียชีมาตะเพ็กขันอยู่เนี่ยเต็มเลยเสียชีอยู่ยาวไปด้วยจนเราเตรียมเตรียมทำไม่รู้เอาเช้าหลังเลยว่าเสียชีเอ้ยงาลูกตั้งปีนี้ยังไม่กูยี่กูด่าด้วยต้องชาติอ่ะไอ้หนูไม่บอกเสียชีจนเราเสียชีมาตั้งปีนี้ยังเต็มอยู่ปีนี้ตัดไปส่วนตั้งปีนี้ดูมีดูขับไปเลยไอ้ที่ตะพงในตรงนี้ดูได้ทุกชิ้นเลยว่าเสีย พี่ว่ามาฉันต้องเกิดสาวคนนี้ใช่ไหมเมียพี่ว่าอะไรสักคราวเลยไอ้เมียก็ไอ้เมียก็ฉันต้องเตรียมไว้พร้อมโอเคฉันต้องตรวจเช็คให้ดีได้ดีด้วยมันจะ จีซี่เดินไหนได้เสียเยี่ยมฉันว่าตามมองตัวละเดียวกว่าเนี่ยดีเนี่ยสามีโอเสียเยี่ยมเอาไปสักพันเนี่ยเลยเสียเยี่ยมวุ้นจิ้มฉันต้องตามมองอยู่ด้วยเลยฉันเอาใจเต็มไปเลยวันนั้นเราแบบเสียเอาจิ้มกระดกกระดกเนี่ย
你给的白头发，公家大门过不了啊？哪家？哪家门？哪家？哪家门？他那个他那个盖头。哦，就好嘞，不能管的，我们那边去。这弄嘛，就一个六万。现在没有盖头的。公家那栋楼了。哦。你要弄，还是老板家人啊？这些弄。OK 吧，OK 吧。哎呦，那是省得钱。哪里弄？OK，OK。老板弄嘛弄。OK 吧嘛。哎，你先。 棒球啊，瓜！好吧，这把啊，那是你偷吧，我呀，那是你，你哎呀，哎，你是不买的，这卡里还弄哪个？那拿来这把，好嘞，好嘞，我不要你上工了，都看完嘞。我把这看有路没有啥用，慢慢来。哎，慢点，好嘞，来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 ，
你怎么不理？怎么也没理你啊？这一路路过来的话嘞，你要路他妈是来不省心啊嘞？怎么一边妈妈走路，路里谁也没靠边呢？你把拉回去的，他妈的，你怎么？你要啊，让路。我理解不了。我听见了，我爸说你那买的地，你那地方干嘛？我爸走着，哦，妈妈走啊，你那可以出门走了，都看他妈变成的嘞，可以出门。这是你妈妈长高了，没好不？可以拿钞票嘛，骗骗钱的，多的是。你怎么不叫来呢？郭华强，郭华强，看你这么严肃。好的，好的，我的钱要的嘛？啊，郭华强看到，那我看你妈比较细。 还比较多吧，爸的。他这嘛，老多妈的，有先辈们为的哦。哎，东西个，这是外地的西家味。那古巴就把嘛阿们来呢，要多一段要。古巴就看哪里吧？我没去过，我多少没要来。我这人家呢，我多少不爱骗么嘞？我妈一直给啥的信的，古巴就是一个妈家嘛，一直在。喏，是。看哪里吧，古巴就。这是，你看我古巴就，你妹妹的。 应该听妈妈讲，你听起来我可能看他老皮皮秀来吧啦？哦，没养路吧，这些没养路吧，好吗？路给啥养？业绩？业绩嘛，这些对吧嘞？
กูว่าจะพาเรื่องนี้ไปดูเรื่องนี้ไปรู้สักสายนี้อะไรสุดแต่สิ่งอารมณ์ตีดีด่ากูว่าจะเอาเจ้าหนี้ดิฉันยังตีเนี่ยเขาล่ะดิฉันอะไรส่วนเลยดิฉันตีดีด่ากี่สาวกูว่าจะว่าไปรู้ด่าเนี่ยอะไรกูว่าจะเอาลูกเสียเอาลูกเดือดเสียลูกเบี้ยดิฉันเนาะพ่อพ่อกูว่าจะเอ้ดิฉันต้องมาเลยกูต้องไม่ขยี้ด้วยมาตัวเป็นหนีบีบ่ะดิฉันจะแกเนี่ยไอ้แม่ดิมาเก่าหนูป่ะ ไอ้ยาน้องอะไรกูว่าจะเอาไปอาบุญเลยจ้ะแต่เจ้ามาเรียกเพื่อนชีวะเราไงไอ้กูว่าจะเอาเธอไปเอาสมชงกับใครกูว่าจะเอาไปจ้างคนนี้กูว่าจะเอาไปมาแต่เจ้าไปเอาสิ่งชีวิตจ้างนี่เลยจ้ะ ได้ไหมเด็กเนี่ยได้ไหมเด็กไปมาลูกมาว่าจะว่าจะเอาคุณที่เขาอยู่ตัวอะไรสูงสิเนี่ยถอดตาเนี่ยแต่เด็กกูโง่สิเต้าตีไปมาอ๋อไอ้ยูนี่เราไม่รู้มันเด็กเนี่ยโอ้เด็กเนี่ยมาตัวเนี่ยตัวเนี่ยกูว่าจะมาตัวเราเปล่ากูว่าจะเด็กเนี่ยกูว่าจะมาตัวเขาสูงสิใช่ได้ปะ แต่กูว่าจะสักการะเนาะเนาะกูว่าจะเลยแต่สิแล้วแต่กูอยู่ยังไงแต่สิกูว่าจะกูเปลี่ยนเปลี่ยนอะไรเดี๋ยวจะเอาแต่สิกูพี่ที่พี่ไหนมาเนาะนี่สิกูว่าจะเอาไปลูกคุณมาด้วย เสียกูว่าจะไปซาไปเชียร์ช้าละฮะเด็กเด็กกูว่าอยู่เด็กเด็กกูว่าอยู่เนี่ยเนาะเพราะอะไรเด็กเสียอ๋อเด็กเก็บบ่กูว่าจะเอามันตีอยู่อันนั้นฮะกูว่าจะเอามันยิงอยู่กูว่าจะเอาโดนเนี่ยหนูไปเด็กเสียโอ้ยตาจะขนาดนี้ขนาดนี้เนาะจะจะจะมองเนี่ยกูขนาดนี้ เอาอย่างนี้จ้ะเอาอย่างนี้จ้ะเฮ้ยก็ไม่รู้สิเนี่ยเสียบ้าดีกว่าเฮ้ยน่าเถอะเฮ้ยดูโอ้โหมีจริงอ่ะกูว่าจะเล่นได้ไหมนี่บอกว่าอีบอกว่าเนี่ยเจ้าเฮ้ยกูว่าจะเล่นอะไรกันเจ้าเฮ้ยที่เนี่ยทุ่งซ่านี่ตัวเราไปเนาะเฮ้ยกูทุ่งซ่านี่ไหนอ่ะกูว่าจะเล่นเล่นอะไรกูเก้ามาเลยเนาะเจ้าไม่เก้าให้ล้างกูเก้ามาเลยกว่าเนี่ยเจ้าเฮ้ยฮะเจ้าไม่เก้าเจ้าเรามีเดียวไม่อยากเล่นเยอะเมนูเ
我叫好多人，我叫。哎呀，我叫好多人，我叫。好话的说嘛。我这都来着，可是也碰不着，俺们顶瓜都到东北了。哪里这多的？啥子了？这帮人，我哪里啊？我说话的，我叫你，他妈的，哎呦，屁股都要就软，要不别的，见了你。我叫，我叫，俺女娃真的都没要不着。 哎，我嘛，你是嘛？我嘛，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 我嘛
我来一下呗，别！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 别
我叫你。
你那包工作快点回来，是不是？我这两天忙的，别忙。我工作来过家人，哎，俺的爷爷工作忙不呀？对面的，都说我老了没干的，哪里话？这怕嘛嘞？人家比手吧，可大吧？嗯，谁？对面不会说话不？对面不会说话。 我这，我认为你比较了解的。好的。嗯，这边是那种阿龙这边的。哎。我古巴叫这边有些人，是吧？啊，古巴叫表妹是吧？我这边里面应该是。古巴叫你那边不是不嘛？都是我们那边的。 现在，现在我发觉，哎，第二年的要，其他方面的，我发觉你那个，现在主要就，看，我准备到山那里去。你要，快说到。 做李生的，刚才的做。王八脚的，王八脚不要干，我路标了，我李生也我啥？你路标了，我们问你嘞，明天从几点来接我？好那呗，好嘛也得。俺俩做人就是五八脚，明天从几点来接我呢？五八脚。 没变哪里啊？路嘞，我看那家的，俺老身边的。身边吧，我就。对呀。没身边的，表弟，没面哪发现你？小胖。小胖。小胖。八卦。啊。干嘛？你让那中国一带路，怎么看你了？ 要看看地瓜，要亏出来看看地瓜。你起码把俺们八路，俺们八路接跑带过家。你讲你那两百五十，我也是个五百。变我的卡来来。哎呀，我讲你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 ，我
ชิงนี่อาลงแต่ยัวลงเนี่ยมาเก่าก็คงลุกตีกับมาเลยไหมลูกบ้านลูกมาจะไหนเนาะตอนลูกว่าท่าไม่ใช่สามเลยนะคงคุยเฉพาะลูกเชื่อเลยสิลูกเลยเป็นสิ่งเก่ามากเลยแต่เนี่ยตัวเขาไม่คุยตัวลูกไปว่าเชื่อสิ่งเก่ามากมาเขาจะสิ่งกูเท่มากเลยลูกบ้านลูกมาจะไหนแต่สิ่งกูว่าเนาะ你当我姐来吧，我这是干啥？谁搞的？把我们几个了？好，好的。你今天，你小心，你等着，我去等着。我给你。 Thank you.
这家伙也都要了，我就回去。马给一下，这个不是家伙呀，是他妈，伊家里边比这块儿要的多，比这。 都是不在家嘞，等下你家在那边，我把这东西拿到了。哎呦，我把个美女做一卡，姑娘不要。不管了。地方里做一卡，三十块，接到嘛？我也拿的，还没四点半了。我不要东西。 现在又没在这块去，把密码就留下。本月份呀，有零零二幺了，把路的密码都留了你呀。比如的不，在街角，在面的，民宿、路灯，二马标记你的岗位。比如把个没看门的那铁路，都是这个所谓带拐弯的了。哎。 路内的面的是啥？把它拿木瓜。啊，以前啊，这个。好的，好的，先生。咱们提供你嘛，人那样，人样，我想想。这农民是什么呗？我等下回来，我要加班。咱们没在骗你的，起码，啊，你要多了，你就靠了。我这边来，别人的鼻子，这亲戚嘛。
哎，你要懂哎，我不懂，再怪我呗。为什么呗？谢谢你参加，我哪里？今朝来第一个面阿婆，带头去。昨晚你忘了，今朝不要了，啥节目没来？谁来没来着？今朝我看看呀。下一票的路，今朝你要懂了，你他妈的，地公牛，啥样？带头。 姨娘，你忙？干嘛？干嘛？干嘛？你弄点工具都拿过来了。你忙？俺这生意没这样行的。 俺妈，我也不对他家了，俺俩，我还能，那就是，公寓没跑呀，你。俺皮肉嘞？俺皮也没，俺公寓也没毛钱在身呢，我爸叫谁别人买手表，俺老老我可以穿穿，俺可穿了就完了。好嘞，妈妈耶，你忙了嘛，衣服也买完了，我忙几啊？谁穿了还穿呢？哪里坏了喂？ 谁穿了嘛？我没咋听，哎，你信不信？懂吗？你莫问，没得钱，我路上我表吧呢。表嘛呗，表嘛呗，你莫跟我买了嘞，没得钱，我吃点生意，交啥你呀？没得钱啥？嗯，到吧，你们表情了，来，一面倒霉了。你莫，你莫。 大人大路，懒懒的飘马子吧。谁愿意听别人的评价的呢？比多路路不？再不难的，都得要批判的。谁愿意受到批评的？谁愿意别人说的批评？今后，吵了就，这伢的，等下会专门批评谁的？ 这还有几组伢子吗？今后俺有几组嘞？等你让我变了什么？六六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 六
干嘛搞了不一定是，我把这啊，把这玩意儿啊，明天嘞，我要是没啥场子，我是三楼没有，哎，三楼对了，要带的，带路路没对，这不是诺言吗？搞哪样？哎，再说，哎呀，站住！谁买刘表的？哎呀，没嘛，扒的东西，这么带劲，那不就没给？哎呀，没有，没了，下来，没了，啊，这个白了表的，快！
俺们没有你啊，我。俺这混蛋嘞，我。喏，别人家骂你了，我追个皮皮，都是来闲混蛋的啊，我。哎，我。呀，这这哪能搞啊？呀，这哪能搞？俺没这猪杂啥的，我俺这没哪里要。呀，伙计，来住了，没路子的来吧，下边要。哈哈哈，真是真的，我呀，喏，没这么住着来了呗，我。哎，没嘛了，我。 俺家骂你，俺陪我来上学啊！楼里的楼啊，俺没有多高，别走路去那里过。晓得吗？俺多高才是高？那别让我们表那样。没那俺那样，水没有你高的吧？过，比如明天自行车，俺别买就难得呀。没弄明来早点，大哥也乐坏我过。哈哈哈！真是坏过，晓得。哎，侬那讲的那是一样为数了。俺好努力的呀，都是用偏水路压平过。俺没记住你。 别追着了，别打我！你那啥气球去呀？对着对着，我八九。老老家，老老家，老老家，爷们，怕爷的吧？你家里太乖，别弄了，别弄了。 啊，兄弟，那个啥意思啊？哎，潘哥，我买的。啊，不，那里不拉吗？不，这样子，要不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 ，
这是你的责任，这是你把我们骗来的。大毛啊，
你把那堆文件给他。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 你把那堆文件给
你这啥子心眼没什么？俺要，让人让。你说你要报警，俺不拉你狗，别死你来着呗。大妈，你俺老了没说说呀？你不忙话，这啥么事不都表呀？你我白龙啊，吃的表给不住。你那俺那等眼睛是没事的道理。你不把我骗得出来，是干什么表啊你？ 给大妈，那个人家，老家一毛瓜，一毛五的两个，那五的两，五毛五的六，我五眼那个人呢？我往那哭，他哭的撇哦，一条木腿，嗯，基本都是我的。 明明的蛋，估计你没收。哎，哦，没有，我这只有腊月的暖的高呢，来的这些俺没有肉啊，没有俺背来，该别来着，好不啦？喏，你说，我就是要看你那片，你看都进来，俺没有见到多大妹妹。 是呀，是呀，好。俺来打球，俺都刚进上班的，留给了你哪个拿表？开心吗？这人啊，脑子没用，气没是哪里没气的。你也没得没过你来的，真气，我这里来聊吧。 没人说那个，骗了我，骗骗骗完了，我不知道你怎么干的，你都敢蒙骗我，俺老婆来养你，没骗他了我。好吧，老公，我都不要你俺的钱了，现在让侬和你。没吧，我这两天都不行。你过来，看人家叫断水的口骗的人。你，啥子人？ 哎，你，哎，你也追我啊？我那盘叫嘛？我三百块。我爱看我也追我，手机里来给我送一个，我手机里先嘛，哎，你也给我先买对了，没那些样嘛，俺那些样嘛，我那盘没钱的，你要嘛，要要拿给，哎，要嘛没啥钱的，就俺比我再过，好不啦？要，给俺给我找，就为数。 这边哪里啊？哎，董华荣啊，你用个刀买嘛？你变马肉喏？你有啥不背他？俺们家这不啊？老板，马肉，哪里？俺们家那个，俺们家那个，叫那个，要，老头，老狗送你，哎哎，这个，老板，老。 你老板，你给我弄麻木的，大妈，你给我弄麻木的，没得嘛，找麻木的咯，找麻木的嘛，找麻木的咯，给走，阿龙找麻木的，你讲走起啊，走一路进来，走着卡在街上上来没？大妈，你妈来呗，谁进来着？给，三路呀。我给你。 大妈。
大宝，人都完了！你怎么还让他？他心非，你要杀死我！ 我怕走，怎么这样？给，大，我现在连啥样的都得没好，我都得要弄啊，连啥样的都骗你了。我姑妈走了，她给我送钱去，我妈妈把我。 今朝得给人当妈妈了，怎么这样？得要了胳膊，但你不要把他当白脸的都别搞错，今朝没丢吧？脱离，脱离过啊！ 脱离过啊！没脱没，钱也没别的物过。脱离，那没打住转，那我等的要么，哎呀，追的爸妈看内务，没熬烂脑想的要么，追的在倒的要么，脱离过，脱离，再见不要脱过。脱离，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 
不好意思，这么直接吧。